ใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิก๋านทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระชินสีห์สัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในหลวงพ่อท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการสถานีแห่งนั้น และวิทยุท้องถิ่นจังหวัดเจียงใหม่ ควบคุมดูแลรายการของศูนย์เผยแพร่ธรรม FM 96 ณ อาคารสุเทพสุพรหมคุรุประชา หอคำพญามังราย โดยพ่อครูวัลลภ นามวงศ์พรหม เป๋นต้นเป๋นประธาน ภาค 19 นาฬิกา 30 นาที รายการนี้นำมาอู้เอิ้นเจริญปอน หื้อบรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ เป๋นอาหารใจ๋ทุกเมื่อค่ำยามแลงของแต่ละวัน เว้นวันศุกร์สุดสัปดาห์ วันนี้ก็เป๋นวันตี้ 7 ส่วนคลื่น 96 นั้นมีทุกวัน เว้นวันเสาร์วันติ๊ดเนาะ 104 นี่เว้นวันศุกร์ 96 นี่เว้นวันเสาร์วันติ๊ด อันนี้ญาติโยมก็ติดต๋ามฟังกั๋นได้ นำธรรมกำสอนจากรายการนี้เป๋นอาหารใจ๋กับทุกท่าน ตี้ฟังแล้วเป๋นอาหารใจ๋กับทุกคน ฟังแล้วเป๋นมงคลแก่ก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป เพราะฉะนั้นช่วงแรกนี้เมื่อเฮาต้านตังหลายปะกั๋นแล้ว จะได้นำปาญาติโยมกราบพระไหว้พระ แล้วก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏฐาก สวดพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ คาถาไล่โควิด เป๋นลำดับไปเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ ต่อไปก็ตั้งอกตั้งใจ๋สมาทานแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ โย สันนิสินโน วะระโพธิมูเล มะรังสะเสนัง มะหันติง วิจโย สัมโพธิมักขัญญิง วานันตัญญาโณ โลกุตตะโม ตัง ปะนะมามิ พุทธัง อัฏฐังคิโก อริยปัตโต จะนะนัง โมกขัปปะเวสายะ อุจุกะมะโก อะยัง สันติกะโร ตุ ทัสโส นะโย ปะนิยานิโก ตัง ปะนะมามิ ธัมมัง สังโฆ วิสุทธิ วิสุทโธ วะระทักขิณโย สันตินทริโย สัพพะมะระปะหิโน คุเณหิ เนเกหิ สะมิทธิปัตโต อะนาสะโว ตัง ปะนะมามิ สังฆัง นะมามิ พุทธัง guṇasāgarantaṃ namāmi dhammaṃ munirājadesitaṃ namāmi saṅghaṃ munirājasāvakaṃ namāmi kammaṭṭhānaṃ nibbānādigamopāyaṃ namāmi kammaṭṭhānadāyakācariyaṃ nibbānamagguddesakaṃ. Accayo no bhante accagamā yathābālaṃ yathāmūḷhaṃ yathākusalaṃ ye mayaṃ buddha dhamma saṅghā kammaṭṭhānadāyakācariyā saṅkhātesu pañcaratanesu atīte vā paccuppanne vā āvi vā yadi vā raho vā kāyena vā vācāya vā manasā vā pamādā na katvāna te mayaṃ accayaṃ accayato disvā yathādhammaṃ paṭikaroma. Tesaṃ no bhante buddhādiratanattayaṃ anukampaṃ upādāya accayaṃ accayato paṭiggaṇhantu khamantu āyatiṃ saṃvarissāma. Na punevaṃ karissāma sañcicca dosaṃ sima buddhapūjā mahātejā dhammapūjā mahāpaññā saṅghapūjā mahālābhā. Pūjārahe pūjayato buddhe yadiva sāvake papañcasamatikkante tiṇṇe sokapariddeve te tādiсе pūjayato nibbute akutobhaye na sakkā puññā saṅkhātuṃ ime tamapi kenaci iminā aggidhūpapupphalājapūjā katvā kammena metteyya buddhassa dassanañca labbhā mahāseyavānupajjato buddho metteyyo devapūjito saṃsāre saṃsarantopi apāye na gamā mahāse nibbānapaccayo hotu no niccaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Saraṇagamanaṃ. Buddho sabbaññutañāṇo dhammo lokuttaro nava saṅgho maggaphalaṭṭho ca. Iccetaṃ ratanattayaṃ etassa ānubhāvena sabba antarāyo vinassantu no. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Rājato vā corato vā manussato vā amanussato vā aggito vā udakato vā pisācato vā khāṇukato vā kaṇṭakato vā nakkhattato vā janapadarogato vā asaddhammato vā asandiṭṭhito vā asappurisato vā caṇḍahatthi-assa-miga-goṇa-kukkura-ahi-vicchika-maṇisappa-dīpi-accha-taraccha-sūkara-mahiṃsa-yakkha-rakkhasādīhi nānābhayato vā nānārogato vā nānāupaddavato vā ārakkhaṃ gaṇhantu. Paṇidhānato paṭṭhāya tathāgatassa dasa pāramiyo dasa upapāramiyo dasa paramatthapāramiyo pañca mahāpariccāge tisso cariyā pacchimabhave gabbhāvakkantiṃ jātiṃ Abhinikkhamanaṃ padhānacariyaṃ bodhipallaṅke māravijayaṃ sabbaññutañāṇappaṭivedhaṃ nava lokuttaradhammeti sabbepime buddhaguṇe āvajjitvā vesāliyā tīsu pākārantaresu tiyāmarattiṃ parittaṃ karonto āyasmā Ānandatthero viya kāruññacittaṃ upaṭṭhapetvā koṭisatasahassesu cakkavāḷesu devatā yassāṇampaṭiggaṇhanti yañca vesāliyaṃ pure rogāmanussadubbhikkhasambhūtantividhaṃ bhayaṃ khippamantaradhāpesi parittaṃ taṃ bhaṇāma he. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe sabbeva bhūtā sumanā bhavantu athopi sakkacca suṇantu bhāsitaṃ. Tasmā hi bhūtā nisāmetha sabbe mettaṃ karotha mānusiyā pajā divā ca ratto ca haranti ye baliṃ tasmā hi ne rakkhatha appamattā. Yaṅkiñci vittaṃ idha vā huraṃ vā saggesu vā yaṃ ratanaṃ paṇītaṃ na no samaṃ atthi tathāgatena idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khayaṃ virāgaṃ amataṃ paṇītaṃ yadajjhagā sakyamunī samāhito na tena dhammena samatthi kiñci idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yambuddhaseṭṭho parivaṇṇayī suciṃ samādhimānantarikaññamāhu samādhinā tena samo na vijjati idampi dhamme ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye puggalā aṭṭha sataṃ pasatthā cattāri etāni yugāni honti te dakkhiṇeyyā sugatassa sāvakā etesu dinnāni mahapphalāni idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye suppayuttā manasā daḷhena nikkāmino gotamasāsanamhi te pattipattā amataṃ vigayha laddhā mudhā nibbutiṃ bhuñjamānā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yadidaṃ khīlo paṭhavī sito siyā catubbhi vātebhi asampakampiyo tathūpamaṃ sappurisaṃ vadāmi yo ariyasaccāni avecca passati idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Ye ariyasaccāni vibhāvayanti gambhīrapaññena sudesitāni kiñcāpi te honti bhusappamattā na te bhavaṃ aṭṭhamamādiyanti idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Sahāvassa dassanasampadāya tayassu dhammā jahitā bhavanti sakkāyadiṭṭhi vicikicchitañca sīlabbataṃ vāpi yadatthi kiñci catūhapāyehi ca vippamutto cha cābhiṭhānāni abhabbo kātuṃ idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Kiñcāpi so kammaṃ karoti pāpakaṃ kāyena vācāyuda cetasā vā abhabbo so tassa paṭicchadāya abhabbatā diṭṭhapadassa vuttā idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Vanappagumbe yathā phussitagge gimhānamāse paṭhamasmiṃ gimhe tathūpamaṃ dhammavaraṃ adesayi nibbānagāmiṃ paramaṃ hitāya idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Varo varaññū varado varāharo anuttaro dhammavaraṃ adesayi idampi buddhe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Khīṇaṃ purāṇaṃ navaṃ natthi sambhavaṃ virattacittāyatike bhavasmiṃ te khīṇabījā aviruḷhichandā nibbanti dhīrā yathāyampadīpo idampi saṅghe ratanaṃ paṇītaṃ etena saccena suvatthi hotu. Yānīdha bhūtāni samāgatāni bhummāni vā yāni va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ dhammaṃ saṅghaṃ namassāma suvatthi hotu. Ratanasuttaṃ. Varo varaññū varado varāharo anuttaro dhammavaraṃ adesayi idampi buddhe dhamme saṅghe ratanaṃ paṇītaṃ etena saccena สุวัตถิ โหนตุ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถะปิณฑิกัสสะ อาราเม ตะระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจะโสสุง ภะคะวา เอตะทะโวจะ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณิกะตายะ วัตถุกะตายะ อนุทิตายะ ปะริจฉิตายะ สุสะมารัตถายะ อิเม เอกาทะสานิสังสา ปะฏิกังขา กะตะเม เอกาทะสา สุขัง สุปะฏิ สุขัง ปะฏิปุจฉะติ นะ ปาปะกัง สุปินัง อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นะ สา อัคคิวา วิสังวา สัตถังวา กะมะติ ทุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปัสสิทะติ อะสะมุลโห กะลังกะโรติ อุตตะริง อะปะฏิวิชฌันโต พะมะโร กูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา เสวิตายะ ภาวิตายะ สุสะมารัตถายะ อิเม เอกาทะสานิสังสา ปะฏิกังขาติ อิทะมะโวจะ ภะคะวา อะถะมะนา เต ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุนติ เมตตานิสังสา สุตตัง นิฏฐิตัง สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยาปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผาบแพ้ตังปืน ทานะปารมี หื้อเป๋นผืนดังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางบายเปรต ทุกทวีปภพตี้พ่างพายหนี นางธรณีอัศจรรย์ โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตีฟองระนองระนอก ก๋ายเป๋นข้าวตอก ดอกไม้ถวายปู๋จา พระแก้วแก่นไท้สะตัน พระพุทธังเอย จงมาผายโผดอนุญาตโตด โปรดผู้ข้าแต๊ดีหลี แม่ธรณีออกมาฮีดมวยผม อยู่ตี้ท่าจ๊างฮ้ายคาย ข้าจังอาสับดิน พ้นน้ำนาที ลงพัดพาย คอจ๊างพายหัก ตบเท้าพญามาร ฮ้องเห่าเห่าปูนกั๋ว กับยอมือคืนทูลหัว ใส่เก๊าผู้ข้านี้ เฮาได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนหา ก็บ่มีมาจักใครใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา อัสสาหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังตนตั๋วแห่งผู้ข้า ตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เตอ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ ศิรสา อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วก๋ายเกศา ข้าพเจ้าขอไหว้คุณพระปิตามี 21 จุ่งมาอยู่ก้ำขวา คุณพระมารดามี 12 จุ่งมาอยู่ก้ำซ้าย คุณพระแม่โพสพมี 39 มาอยู่ทั่วสรีระร่างสังขาร อาราธนาคุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณครูบาอาจ๋ารย์เจ้า 10 มาอยู่ทั่วอาการ 32 อัฏฐทัสสะ อาราธนาคุณกรรมฐานเจ้า 18 จุ่งมาเป๋นทิพย์มนต์สอดส่องทั่วสรีระ ทั่วทวารทัสสะ 12 ราศี อาราธนาคุณกรรมฐานเจ้ามี 18 เป๋นทิพย์มนต์ อาราธนาคุณแม่คงคามี 12 คุณแม่ธรณี 21 คุณ อาราธนาคุณลมเจ็ด คุณไฟหก นะมะพะทะ ห้องพระธาตุสี่ ดินน้ำลมไฟ ก็หากจักเป๋นตี้เปิ้งสารพัดสัตว์ อาราธนากำจัดกำจาย ขออาราธนาคุณอากาศ 10 ตัดอาการะ คุณอักขระ 33 คุณนิสวาส คุณอัสวาส คุณปัสสวาส คุณศีลห้า ศีลแปด ศีล 10 คุณศีล 227 คุณปัญญาญาณ โสดา สกิทาคา อนาคา อรหันตา มรรคสี่ ผละสี่ คุณนิพพานหนึ่ง หนึ่งเป๋นเก้า คุณปริยัติธรรมเจ้าเป๋น 10 คุณตาน คุณศีล คุณเนกขัมมะ คุณปัญญา วิริยะ สัจจะ อธิฏฐานะ เมตตา อุเบกขา สมาธิงสา ปารมีสัมปันโน อาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์ คือสังวิทา ปุกะ ญาปะ อาราธนาคุณนิกายตังห้า ทีมะ สัง อังคุ อาราธนาคุณพระวินัยตังห้า คืออาปะมะจุปะ อาราธคุณพระสัตถาตังแปด อจินวา อากา อะทากะยะ อาราธนาคุณอัฏฐาจยะปมานา อุกะสนะตุ มาเป๋นดาบสลีกัญชัยอันกาคม เหมันตา อาราธนามาอยู่กังสัน อาราธนาฟันโดยไตรสรณคม ว่าพุทธังตัจจขาสิ ธัมมังตัจจขาสิ สังฆังตัจจขาสิ นะโมตัส นะโมนะสะตัสโม นะโมพุทธาลพัสสัตถลู ก็ขาดเป๋นผุยผงเถ้าธุลีตี้เหลืออยู่ในอินทรีย์ก็หนีไปอยู่เนิ่นจักรวาล อันว่าองค์การว่านากิงบันดาลภูชักสวาทิปมา ปาหิมพานต์ฝูงหมู่มารก็ฮ้อนเร่รนอยู่บ่ได้ กูจักปิดทวารตังเก้า กูจักเล่าพระคาถาว่า อสังวิสุโร ปุสะปุพะนะปิดทวารัง ติสมิพุทธะอมิตร ปิดทวารตังเก้า กูจักเล่าพระคาถาว่า พุทโธจะมัชฌิโม เสฏโฐ สารีปุตโตจะ ทักขิเณ อุตตเร โมคคัลลาโนจะ อานันโท ปัจฉิเมวะจะ โกณฑัญโญ ปุพพโต วาเข พายัพเพ จะ ควัมปติ อุบาลี หรติฐาเน อัคคเนยโย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคลา โย จัตวา ปูจิโต โหติ นิทุกโข นิรุปัททโว มหาเตโจ สะทา โหนติ จะยะ โสตถี ภะวันตุ เต เอาละ บรรดาญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ต่อไปก็มีก๋านหยาดน้ำแบบโวหารเนาะ อิมินา ปุญญาตาเนนะ ด้วยบุญตานตังหลายมวลฝูงนี้นาผายแผ่ ขอจุ่งหื้อไปรอดแด่แดนสุด แผ่ไปรอดเถิงเมตไตยะเตวบุตรต๋นยศยอด กับตังพญาอินตาเจ้าฟ้าโสดสองสวรรค์ ตังพญาเวสสุวรรณเจ้าจตุโลก คือพญาธตรัฐโสดสวัสดี พญาวิรุฬหะสลีองอาจ พญาวิรูปักขราชราชา พญากุเวลาอุตรติสา พับไขว้ด้วยเตจะบุญน้อยใหญ่ผละผล ขอจุ่งไปรอดเตวบุตรเตวดาตังโขมจตุทิศา ตลอดเงี้ยงน้ำหยอดปัทวี เถิงธรณีจื้อต๊าวลือโลก นางน้อยโสกกำมัทรวงภริยาปวงธุลี ตังบุตราบุตรีนาฏน้อย ว่ากิ่งห้อยกับหาย ขอเตวดาเป๋นสักขีหมายเตี้ยงมั่น คือว่าอาทิตย์จันทร์อังคารพุธ พฤหัสศุกร์เสาร์ราหูเกตุนักขัตฤกษ์วิเศษตังหลาย จุ่งหื้อกุศลนี้นา พับผายแผ่ไปจุหลอดใก้ ขอหื้ออนุโมทนาตังเวหาปายต่ำใต้ผู้ข้าตังหลายได้แล้ว จักฝากไปเถิงป้อแม่ตี้ม้วยมิ่งมิตร อันเสี้ยงจีวิตหากสูญหาย ตังปู่ย่าตายาย ครูบาอุปัชฌาย์อาจ๋ารย์น้อยใหญ่ ขอกุศลนี้ไต่ต๋ามตันตังภริยาลูกหลานเผ่าวงศ์วรรณ ฝูงอันต๋ายไปอันนั้นอเนก ฮูจักปรากฏเกิดเป๋นเครื่องติ๊บเต๊ตันตี หล่อนได้ต๋ายไปเป๋นเปรตเป๋นผี ทุกขารีนรกใหญ่ ขอกุศลนี้ใฝ่นำหาตังสรรพสัตตา น้อยมาก ขอถวายกุศลนี้ไปรอดไว้ จุ่งหื้อเถิงสุขเสวยผล หื้อได้ป๊นจากตุ๊กข์อันขัดสนจุผู้ ขอเตวดาฮู้ เมื่อหยาดน้ำเมียดหมายตานนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บ่เต้าแต่นั้น ผู้ข้าตังหลายจุใหญ่น้อยจายญิงตี้ฟังรายก๋านเสียงธรรมก่อนหลับต๋าทุกค่ำยามคืน รายก๋านของ 104.50 เสียงธรรมก่อนหลับต๋า และ 96.00 คลื่นท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนา เอาน้ำธรรมกำสอนเป๋นสรณะ เป๋นตี้จั้งตี้เปิ้ง จ๋ำเนียรไว้ในมโนทวาร เหมือนดาษพระคาถาว่า อัจจโย โน ภันเต อัจจคามา ยถา ปะเร ยถา มูฬเห ยถา อกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆาเตสุ รัตเนสุ อตีเต วา ปัจจุปันเน วา อะวิวา ยะติวา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา สุทินนัง สัพพัง โตสัง ขะมันตุ โน ต่อไปก็เป๋นคาถาไล่โควิดเนาะ หื้อเฮาต้านตังหลายอยู่สุขสบายเน่อ เปิ้นกล่าวเอาไว้ สังวาตยายไว้ว่า รัตนัตตยานุภาเวนะ สัพพะเทวานะเตจะสา อุปปันโน โควิโต โรโค ภะสยามะระเถ วินัสสตุ ราชะปุญญานุภาเวนะ ทัสสะปะระมิตาหิจะ อาโรคิยะ สุเข สุขะเจวะ สะทา โสตถี ภะวันตุ เต ด้วยอำนาจแห่งพระรัตนตรัย ด้วยเตจะแห่งทวยเทพตังหลาย โรคโควิดตี้เกิดขึ้นจงวินาศไปจากสยามประเทศ ด้วยบุญบารมีของพระราชาและพระมหากษัตริย์ ด้วยอำนาจทศบารมี ขอหื้อทุกท่านจุ่งบ่มีโรค อยู่ความเป๋นสุขตลอดกาลนานเตอ โหตุ สัพพัง สุมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทา โสตถี โหตุ โสตถี โหนตุ นิรันตะรัง ขอสุภมงคลตังหลายจุ่งมี เทวดาทั้งปวงจุ่งฮักษา ด้วยอานุภาพแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอความสวัสดีมีใจ๋ ปราบแป้ข้าศึกศัตรู ก๊ำจูปู๋จาวรพระพุทธศาสนาไปใจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊แด่เต๊อะ เอาละ ญาติโยมท่านผู้ฟังทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดสาธยาย พุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต๋ามลำดับลำดา วันนี้ปะกั๋นก็เป๋นวัน คืนวันพฤหัสบดี วันพูกนี้คลื่น 104 บ่ได้จัดรายก๋าน คลื่น 104 บ่ได้จัดรายก๋าน แต่จัดคลื่น 96 ทุ่มซาว ทุ่มเกิ่งโดยประมาณเถิง 2 ทุ่ม ส่วนวันเสาร์วันติ๊ดก็บ่ได้จัดรายก๋าน รายก๋านของวัด ฝ่ายวัดอัน วัดดอยสุเทพบ่มีเนาะ มีวันจันทร์ วันจันทร์เถิงศุกร์ วัดดอยฝ่ายหินนี่บ่มีวันศุกร์ แต่มีทุกวัน เนี่ยมันสลับกั๋นนิดหน่อย ญาติโยมฟังแล้วก็อย่าไปงงเนาะ อาจจะไปงง ตั้งใจ๋ฟังกั๋น น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ มอบเป๋นปฏิภรณ์กับทุกคน วันนี้เป๋นวันพฤหัสบดีตี้ 7 เดือน 10 เหนือ ออกหรือขึ้น 9 ค่ำนะ ออกหรือขึ้น 9 ค่ำ เอาต้านตังหลายได้ดำเนินชีวิตมาเถิงวันนี้ เป๋นโจคมั่งมีมั่งมูลตูนเต้า ด้วยสิ่งตังหลาย เปิ้นฮ้องว่าเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง ล่มสลายในตี้สุด เหมือนกั๋นหมดอะ จะโวยจะจ้า ทั้งนี้ทั้งนั้น ทำตั๋วหื้อดี หน้าตี้หื้อฮู้ ลำบากหื้อสู้ ไปลู่ท้อถอย อย่ามัวแต่จ๊า เดินหน้าเหมือนหอย แค่ผ่อหันดอยมันปอสะดุ้ง ทำตั๋วรุงรัง จั้งปาหื้อยุ่ง อย่าปรุงแต่งมันมากนัก ไปหลงว่าตั๋วมีแต่คนฮัก มักมีปลอมด้วยคนจัง วางตั๋วตนไว้ในกระทำหยัง อย่าหื้อรุงรัง ฟังคนรอบข้าง เปิดต๋าหื้อไก๋ออกไปตางกว้าง วางตั๋วหื้อมีธรรมะ หลงระเริงตนเป๋นคนชนะ จักก๊านป้ายแป๊ได้เสียที นั่งแล้วหื้อคิดด้วยจิตใสสี อย่าหื้อมันมีราคีติดข้อง รอบข้างฮิมฮั้ว ชั่วในจับจ้อง ติดแต่จักปองเอาผิด ถ้ายังลุ่มหลงคารมเสพติดนะ จักปาหื้อจิตไหวหวั่นเซิ่งเฟือนคอน คบผาลปาร้ายเป๋นอุทาหรณ์ นั่งเตียวยืนนอนหื้อกึ๊ดถี่แจ้ง หื้อกึ๊ดถี่แจ้ง อันนี้เป๋นวลีกำกล่าวตี้บัณฑิตชน คนผู้ฮู้ต้านกล่าวเอาไว้ ก็ก้อนไก๊เอามาสาธกเป๋นนิทัศนะอาหารใจ๋กับบรรดาทุกคนทุกท่านตี้ฟังรายก๋านนี้เป๋นประจ๋ำ ทุกเมื่อค่ำยามคืนของแต่ละวันแต่ละวัน บางทีบางครั้งอย่างวันนี้ก็ภาคบ่ายก็แตนต้านอาจ๋ารย์วัดสันขยอมนะ พระครูปลัดกิติพงศ์ ก็เปิ้นจัดรายก๋านหื้ออาตมาภาพ เพราะฉะนั้นเอาธรรมะยึดมั่นไว้กันบาป เหมือนกุหลาบยึดต้นได้ จงทำดีมีไว้ให้เหมือนเงา ตามตัวเราทุกกาลที่ผ่านไป ทองคำอยู่ใต้ดิน บ่มีใผประทับยี่ห้อไว้ ผู้ที่ค้นพบรู้ถึงคุณค่าของทองคำนั้น นำมาเจียระไนหื้อสวยสดงดงาม ทองคำนั้นย่อมมีคุณมีค่าเพิ่มมากยิ่งขึ้นฉันใด ทองคำที่อยู่ใต้ดิน บ่มีใผประทับยี่ห้อไว้เลย ผู้ที่ไปพบทองคำนั้น แต่บ่ฮู้คุณค่าของทองคำ ย่อมทิ้งทองนั้นไว้ ณ ที่นั้น ทองนั้นแม้จะเป๋นทองอยู่ แต่ก็ไร้ค่าฉะนั้น ดังนั้นคนโบราณได้หันพระพุทธศาสนาเหมือนทองคำ นำกำสอนมาเจียระไนในชีวิตหื้อมีคุณค่า คนบ่าเก่าเดิมอ่อนจึงดำเนินอยู่อย่างมีความสุข คนไทยยุคสมัยพ่อขุนรามกรุงสุโขทัย มีลักษณะนิสัยใฝ่บุญ ใฝ่กุศลอย่างนัก อย่างตี้เปิ้นกล่าวเอาไว้ในหลักศิลาจารึกว่า คนสุโขทัยนี้มักทาน มักทรงศีล มักอวยทาน ปุ๋งถ้วย มีศรัทธาในพระพุทธศาสนา ทรงศีลเป๋นเมื่อพรรษาทุกคน คนสมัยสุโขทัยมีประเพณีบุญ ประเพณีกุศลทุกเดือน และทำกั๋นทุกเดือนบ่เกยขาดใน 12 เดือนตี้ว่าก็คือ นึ่ง พิธีตรียัมปวาย เดือนนึ่ง พิธีพุทธยาภิเษกพระโคกิ๋นเลี้ยง พิธีทานเทราะห์นะ เกิดในวันตี้ 3 วันข้าวหลาม ข้าวล้นหลามเนาะ พิธีสัพพัญชระอินทร์ ทำกั๋นในเดือน 4 ทำบุญสุนทรเทียนเลี้ยงฉันใด อันนี้เป๋นย่อๆ ใน 12 เดือนนั้นได้ทำบุญสร้างกุศลได้ครบทุกเดือน และทำอย่างนี้เป๋นก๋านสร้างบุญแต๊ๆ บ่ป่อยเวลาหื้อผ่านไปบ่ดาย สังคมบ้านในสมัยก่อนนั้นอยู่แบบง่ายๆ เรียบๆ เทิดทูนพระมหากษัตริย์ไทยเสมอมา และคนไทยโบราณยึดมั่นถือมั่นในศรัทธาในพระพุทธศาสนา และยึดเอาพุทธศาสนาเป๋นศาสนาประจ๋ำชาติ ต๋ามหลักฐานศิลาจารึกตี้นึ่งว่า เมืองสุโขทัยนี้ดี ในน้ำมีป๋า ในนามีข้าว เจ้าเมืองบ่เอาจกอบ ไพร่ฟ้าลู่ทาง เฮือจูงวัวไปค้า ขี่ม้าไปขาย ใผจักใค่ได้จ๊าง ใผใค่ได้ม้า ใค่ได้เงินตราเงินทองคำ ไพร่ฟ้าหน้าใส ลูกก๊าลูกขุน ผู้ใดดูแล คนต๋ายหายกว่าเหย้าเรือน พอป้อแม่ ลมหายต๋ายจากแล้ว จ๊างขอลูกเมียเยียะเก๊า ไพร่ฟ้าข้าไทย ป่าหมากป่าปูเป๋นต้น คนสมัยสุโขทัยใจ๋ดีขนาด ขุดพระพังโพเนาะ สระน้ำใหญ่ เพื่อหื้อคนมาดื่มมากิ๋น ลักษณะของคนยุคสุโขทัยมีลักษณะเด่นดังปรากฏในหลักศิลาจารึกต๋อนนึ่ง ตี้เขียนบ่งบอกว่า ด้วยรู้ ด้วยลวก ด้วยแกล้ว ด้วยขาน ด้วยแคะ และด้วยแรง จะหาคนไหนมาทดแทนเหมือนคนสุโขทัยบ่มี ด้วยรู้ คือเป๋นคนมีความรู้ พ่อเมืองถึงประดิษฐานอักษรลายเสือไทยเพื่อหื้อเล่าเรียน ด้วยลวกก็คือฉลาด มีไหวพริบรู้หลัก เพราะยุคนี้มีพระสงฆ์เป๋นอาจ๋ารย์สอน ด้วยแกล้วกล้าอาถรรพ์ คือคนไทยเป๋นชาตินักรบ เป๋นเลือดนักสู้ ด้วยแคระด้วยแรง เป๋นคนมีความอดทนหมั่นศึกษาในก๋านศึกษาหาอาชีพของตั๋วของเฮาเอง ตั้งแต่นั้นเมื่อเสร็จหน้านา แม่ญิงทอผ้า ป้อจายตี๋เหล็ก เป๋นคนขยันหมั่นเพียร และป้อเมืองคือพระเจ้ารามคำแหงมหาราช ทรงส่งเสริมหื้อประชาชนของพระองค์นั้นมีความสุข มีก๋านก๊าขายอย่างอิสระ ดังศิลาจารึกท่านกล่าวเอาไว้ว่า เพื่อนจูงวัวไปค้า ขี่ม้าไปขาย ใผจักฆ่าช้าง ใค่จักฆ่าม้า ใผจักก๊าจ๊างก๊า ใผจักมาก๊าม้าก๊า ใผจักก๊าเงินคำกำแก้วก็ก๊า คนสุโขทัยจึงมีก๋านก๊าขายแลกเปลี่ยนกั๋นเป๋นมากยิ่งขึ้น ส่วนงานบุญงานกุศลนั้น จาวเมืองนี้บ่าเป๋นบุญ นี้ใจ๋บุญอยู่แล้ว จึงปากั๋นทำบุญ ด้วยก๋านสร้างพระพุทธรูปปางต่างๆ ในยุคนี้พุทธรูปตี้เด่นชัดก็มี นึ่ง พุทธปางลีลา มีลักษณะก่ำลังเดินไปตางหน้า มีความเชื่อว่าก้าวไปข้างหน้าไม่ถี่ ไม่มีถอยหลัง เมื่อนำไปสู่ปู๋จาก็จะเป๋นชีวิตรุ่งเรือง ประก๋านตี้สอง พระพุทธรูปประทับยืน มีความเชื่อว่าพร้อมตี้จะก้าวหน้า มีพระพักตร์อิ่มเอิบ หันแล้วสุขใจ๋ พระพุทธรูปปางประทับยืนนี้มีพระพุทธรูปอะหยังพ่อง ขอนำเขียนหื้อ นำเรียนหื้อต้านตังหลายได้อ่านเป๋นลำดับไป พุทธรูปประทับนั่ง ก็คือพุทธรูปนี้สร้างไว้ตี้อุโบสถ แต่ละตี้แต่ละตาง เป๋นพระพุทธรูปตี้เฮาต้านตังหลายพึงกราบพึงไหว้พึงสักการะปู๋จา เป๋นลำดับลำดาไป ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เกี่ยวกับกิจการ ภิกขเว ปุญญานัง กะยิฏฐะ สุขัตเตสัง อธิวัจจนัง ดูก่อนภิกษุตังหลาย หมู่เธออย่ากั๋วบุญเลย เพราะบุญนั้นเป๋นจื้อแห่งความสุขตังหลาย และบุญนี่แหละเป๋นตี้เปิ้งของเฮาในภพหน้า ดังกำพุทธพจน์ตี้ตรัสว่า ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหนติ ปาณินัง บุญตังหลายย่อมเป๋นตี้เปิ้งของสรรพสัตว์ในโลกนี้และเบื้องหน้า บุญกิริยาวัตถุ โดยเพราะว่าปรารถนาในก๋านไปทำบุญสามก๋าน ในก๋านเบื้องต้นจ๋ำแต่เดิมเกิดขึ้นหันสิ่งนั้นๆ ในก๋านบริจาคตาน ในก๋านต๋ามระลึกนึกเถิงด้วยจิตโสมนัสในภายหลัง แล้วหากจะมีกำถามว่าทำอย่างไรจึงจะจื้อว่าบุญ ก๋านบุญนั้นทำง่ายๆ บ่ยุ่งยาก และบางเตื้อก๋านทำบุญบ่ต้องใจ๊เงินใจ๊ทองอะหยังก็ได้ บุญเช่นนั้นโดยวิธีทำบุญ มีตั้งแต่ตานัง สีลัง ภาวนามัย อปจายนะมัยเนาะ ไวยาวัจจมัย ปัตติทานะมัย ปัตตานุโมทนามัย ธัมมัสสวนามัย และธรรมเทศนามัย อาตมาภาพก็จะกล่าวไปเป๋นข้อเป๋นข้อจ๋นกว่าเวลาจะหมด วันตี้นี้ก็นำมาเกริ่นๆ หื้อบรรดาญาติโยมได้ฟังเรื่องต่างๆ เหล่านี้หื้อเข้าใจ๋ ในก๋านตี้จะนำไปเป๋นจาวพุทธตี้บ่เก้อเขิน บุญคือก๋านตาน ก็คือก๋านทำบุญด้วยก๋านหื้อตาน แต่ต้องหื้อตี้ถูกตี้ ทำตี้ หื้อตี้ถูก หื้อถูกตี้ ทำหื้อเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ โดยบ่เก้อเขิน โดยประการะทั้งปวง ศีลมัย บุญด้วยก๋านฮักษาศีล อปจายนะมัย บุญก๋านทำบุญด้วยก๋านประพฤติตนเอง ไวยภาวนามัย ก๋านอธิษฐานจิต ไวยปจายนะมัย ทำบุญด้วยก๋านประพฤติตนเองหื้อตั้งอยู่ในหลักศีลหลักธรรม ไวยาวัจจมัย ทำบุญด้วยก๋านลงมือทำ ปัตติทานะมัย บุญด้วยก๋านกรวดน้ำอุทิศ ปัตตานุโมทนามัย ด้วยก๋านอนุโมทนา อนุโมทนาเน่อ ไปตานเตียนกับวัดจ๊างก๊ำ อี่แม่บ่ได้ไป อี่ปี้บ่ได้ไป ฝากเปิ้นไปแล้ว สาธุอนุโมทนา เป๋นต้น ธรรมัสสวนามัย บุญจากก๋านฟังเตสน์ฟังธรรม เป๋นกิจตี้ในตางกุศล คือชาญฉลาด เป๋นก๋านทำบุญตี้คนได้ฟังธรรมะ และเอาธรรมะไว้ในจิตในใจ๋ ก็ย่อมสดใสเปล่งแจ้ง จิตใจ๋ของเฮาสะอาด ธรรมเทศนามัย บุญด้วยก๋านแสดงธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ทิฏฐุชุกรรม ก๋านทำบุญด้วยก๋านปรับความหันหื้อถูกต้อง หันว่าทำดีได้ดี ทำชั่วได้ชั่ว บ่ใจ้หันว่าทำดีได้ชั่ว ทำชั่วได้ดี อันนี้ก๋านทำบุญต้องลงทุนด้วยก๋านศึกษาหื้อเข้าใจ๋ ทั้งบุญทุกอย่าง ตานขันข้าว ขึ้นเฮือนใหม่ แต่งงาน งานขาวดำก็ดี อื่นๆ เนาะ ต้องทำความเข้าใจ๋ อย่าทำแต่สักว่าทำ หรือทำแบบบ่ถูกวิธี ก๋านบุญก็ย่อมส่งผลเหมือนเฮามีเมล็ดพันธุ์มะม่วงอย่างดี มีความอุดมสมบูรณ์ แต่เฮานำเมล็ดม่วงนั้นไปปลูกบนก้อนหิน ก็ยากตี้จะมีเมล็ดมะม่วงออกงามได้ฉันใด ก๋านตี้ทำบุญก็ต้องมีระเบียบแบบแผนในก๋านทำบุญ เฮาก็เลือกเอาว่าจะทำบุญอย่างใดใน 10 ประก๋าน ง่ายนิดเดียว อยู่ตี้ใจ๋ต่างหาก เพราะใจ๋เป๋นหัวหน้า ใจ๋เป๋นประเสริฐสุด ทุกอย่างสำเร็จด้วยใจ๋ เพียงแต่ใจ๋บริสุทธิ์ ก๋ายก็บริสุทธิ์ตวย อันนี้ญาติโยมท่านผู้ฟังตังหลาย ฟังอยู่ตางบ้านเป๋นจาใดพ่อง อาตมาภาพก็ขออนุโมทนาในก๋องบุญก๋องกรกุศล ตี้ท่านญาติโยมสาธุชนได้ร่วมทำบุญเป๋นเจ้าภาพ เทียนพรรษา ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ยารักษาโรคประจ๋ำวัด แต่ละวัดแต่ละวัดก็ได้ไปถวายด้วยตั๋วของอาตมาภาพและกัลยาณมิตรทุกท่าน วัดในอำเภอวังเหนือ ก็วัดห้วยกอด วัดเจ้าคณะตำบลร่องเคาะเขต 2 ท่านอาจารย์เจ้าอาวาสวัดดอนแก้ว ท่านเจ้าอาวาสวัดอันถ้ำผาจ้อ ตุ๊ลุงนั่นเนาะ อันนี้เปิ้นก็มาฮับด้วยตั๋วของท่านเอง ส่งปิ๊กส่งกลับต๋ามนั้นวาระนั้น เพราะฉะนั้นอันนี้เป๋นกิจกรรมตี้ต่อเนื่อง ปี๋หน้าก็จะไปตางเมืองงาว พดพะเยาเนาะ อันนี้เป๋นงานตี้ทำหื้อเกิดความเสมอภาคนะ เสมอภาคในก๋านสร้าง เปิ้นฮ้องว่าทำบุญด้วยก๋านหื้อตานเป๋นก๋านชำระความโลภ ทำบุญด้วยก๋านฮักษาศีลเป๋นก๋านชำระความโกรธ ทำบุญด้วยก๋านบำเพ็ญจิตภาวนาเป๋นก๋านชำระความหลง โลภโกรธหลงเป๋นมรมลทิน อันบ่หุ้มบ่ฮี้หื้อเฮาต้านตังหลายเป๋นไปหลายเยื่องหลายประก๋าน ฉะนั้นรายก๋านเสียงธรรมะในชีวิตประจ๋ำวันภาคบ่าย เสียงธรรมะใน เสียงธรรมก่อนหลับต๋า ก็เป๋นธรรมะก่อนหลับต๋าประจ๋ำวัน แต่ละวันแต่ละวันเนาะ ญาติโยมสาธุชนอยู่จุดไหนม่วงใด เป๋นก๋ำลังใจ๋หื้อทุกคนเนาะ อยู่ตางหลัง เจริญปอนแม่ก้อย เจ้า ฟังอยู่เจ้า ชัดเจนเนาะ ตางป่าไผ่แท้จัง ชัดเจนดีเจ้า นอนฟังก่ะ เจ้า กิ๋นข้าวแล้วก็นอนฟัง เจ้า เจ้า โมทนาเน่อ เจ้า เจ้า โมทนา โมทนา อ้าว แม่จันทรา สิทธิปัญญา เจ้า เอาไปเจ้า เจ้า โอ้ บ่ได้ยินเสียงกั๋นเมินแต๊ ฮ หายไปหลายวัน ไปตานเตียนน่ะ ไปตานเตียน ลำปาง ลำปางเจ้า เอาบุญมาฝากทุกคนทุกท่านเน่อ เจ้า เจ้า น่ากะ ไปบ่ได้ก็ยกมือวาสามือไหว้เนาะ เจ้า เจ้า โมทนาเน่อ เจ้า อ้าว แม่ล่าบ้านป่าไผ่ แม่โจ้เนาะ ไหว้สาเจ้า แม่ล่าฟังนะเจ้า เจ้า โมทนาตวยเน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน เจ้า แม่ล่าบ้านแม่โจ้ อ้าว เด็กหญิงพรร้องวัวแดง บ่ได้ยินเสียงกั๋นหลายวันเนาะ เจ้า ง่อมเนาะ เกยได้ฟังได้ เสียงอาตมาภาพนี่มันเหมือนเสียงหนานโฮะนะ หนานโฮะ ณรงค์ นิยมไทยเนาะ มาถ่ายทอดมาพ่องเนาะ เจ้า โมทนา ฮะ เจ้า สลับปรับเปลี่ยนกั๋นเนาะ เจ้า จะเผาวันตี้ 10 เนี่ยก่ะ จะเผาวันตี้ 10 เนี่ยก่ะ โมทนาแม่ยายพรเน่อ เจ้า เจริญปอน เอาแม่สมศรี หนองกอก แม่แตง เจ้า โมทนาเหมือนกั๋น เหมือนกั๋น เจ้า โมทนาแม่ เจ้า เจริญปอน เอา โยมแม่สมศรี หนองกอก แม่แตง อ่ะ 0615476539 โทรกั๋นเข้ามา ช่วงระยะออก จะเข้าพรรษานี้ ปี้น้องคลื่น 96 ก็ดี 104 ก็ดี แวะเวียนผ่านมาตางละปูนเจียงใหม่ จะไปตางเมืองลี้บ้านโฮ่งก็แวะวัดจ๊างก๊ำได้เน่อ จักหล่อเตียนพรรษาเนาะ จักหล่อเตียนพรรษาจะเอาไปถวายวัดในต๋ำบลมะกอกเฮาเนี่ย บางวัดก็บ่ได้มีใผไปตานเตื้อ ก็ถือโอกาสน้อมเอิ้นเจริญปอนญาติโยมเน่อ ร่วมทำบุญกั๋นได้ 99 ก๋องบุญ ก๋องบุญละ 99 บาทเน่อญาติโยม 99 ก๋องบุญ ก๋องบุญละ 99 บาท จักหล่อวันตี้ 13 เถิงวันตี้ 17 เนาะ เจริญปอนแม่ศรีต้นเผิ้งสารภี เจ้า เหมือนกั๋น เจ้า โมทนาเจ้นกั๋น เจ้า เจ้า โมทนา โมทนา อ้าว เจ้า เพราะฉะนั้นจะหล่อเตียนเก้าวัด จะเอาไปถวายวัดหนองซ้อย วัดหนองซ้อย วัดพระนอนม่อนช้าง วัดตีนดอย วัดบ้านหวาย วัดบ้านมะกอก วัดบ้านสันกำแพง วัดรอมพระเจ้าตอง วัดพระพุทธบาทตากผ้า วัดช้างค้ำ และก็สำนักสงฆ์หลวงพ่อโชคใหญ่ทันใจนะ เก้าวัดเก้าเล่มเนอะ จะรอ ถ้าท่านญาติโยมผ่านไปผ่านมา วันตี้ 12 นี่ก็เอานักเรียนมาหล่อเป๋นพิธีก๋านเหียก่อน หล่อเตียนกั๋นไป อะหยังกั๋นไป ร่วมด้วยช่วยกั๋นเนาะ ปัจจัยตี้เฮาได้ถวาย ได้ร่วมกั๋นทำบุญมา ก็กะว่าถวายไปต๋ามนั้นน่ะเนาะ ถวายไปต๋ามตี้เฮาจะพึงได้เนาะ มีโอกาสก็กิ๋นตานหยาดน้ำตวยกั๋นเนอะ วันตี้ 13 14 15 16 17 เนี่ย วันตี้ 18 ก็จะได้เอาไปถวายเนาะ มีญาติโยมมีโอกาสก็ร่วมกิ๋นร่วมตาน วันตี้ 13 ศรัทธาจาวบ้านเข้าวัสสา วันตี้ 14 ตุ๊เจ้าอธิษฐานเข้าวัสสา อันนี้เป๋นธรรมเนียมประเพณี ทำตั๋วหื้อดี หน้าตี้หื้อฮู้ ลำบากหื้อสู้ ไปลู่ท้อถอย อย่ามัวแต่จ๊า เดินหน้าเหมือนหอย แค่ผ่อหันดอย ปอสะดุ้ง ทำตั๋วรุงรัง จั้งปาหื้อยุ่ง อย่าปรุงแต่งมันมากนัก ไปหลงว่าต๋นมีแต่คนฮัก มักมีป๋อมด้วยคนจัง วางตั๋วต๋นไว้ ได้กระทำหยัง อย่าหื้อรุงรัง ฟังคนรอบข้าง ปิดต๋าหื้อไก๋ เปิดต๋าหื้อไก๋ มองไปกว้างๆ วางตั๋วหื้อมีธรรมะ หลงระเริงต๋นเป๋นคนชนะ จักก๊านแป๊ได้เสียที นิ่งแล้วหื้อคิดด้วยจิตใสสี อย่าหื้อเกิดมันมีราคีติดข้อง รอบข้างฮิมตั๋ว จั่วในจับจ้อง คิดแต่จักผ่องเอาผิด อย่าหวัง ถ้ายังลุ่มหลงคารมเสพติด จิตใจ๋ไหวเซิ่งเฟือนคอน คนพาลปาฮ้ายเป๋นอุทาหรณ์ นั่งเตียวยืนนอน หื้อกึ๊ดก่อนเน่อเจ้า หื้อกึ๊ดก่อนเน่อเจ้า อันนี้ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย บัณฑิตชนคนผู้รู้ท่านกล่าวเอาไว้ ก็ก๊อนไก๊เอามาสาธก บรรดาญาติโยมตี้ฟังอยู่ตางบ้านเป๋นประจ๋ำ ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ทุกๆ วันเป๋นจาใดพ่อง กึ๊ดจะได้ใคว่ใจ๋เถิง แป๋งใจ๋เติง ก๋ำลังใจ๋กับทุกคนเน่อ จักทำบุญ จงทำบุญไว้เถิดประเสริฐแท้ บุญดูแลชีวิตคนพ้นทุกข์เข็ญ บุญก่อเกิดชูช่วยด้วยบำเพ็ญ ทานศีลเป็นภาวนาอย่าลืมทำ เกิดมาเป็นมนุษย์ที่สุดสูง เพราะบุญจูงจึงได้ทำให้ไม่ตกต่ำ ฟังพระเทศน์บรรยายอธิบาย ทุกยุคเน้นทุกคำ ว่าบุญนำกรรมดีมีสุขเอยนะ อันนี้ถือว่าคนส่วนมากอยากเป็นผู้ชนะ หลักของพระพุทธเจ้าเราตรัสไว้ สี่ประการจำให้แม่นเป็นแก่นใจ คนโกรธให้ชนะด้วยไม่โกรธตอบ คนไม่ดีให้ชนะด้วยความดี คนตระหนี่ถี่เหนียวชนะได้ด้วยการให้ ได้การให้ชอบ คนเหลวไหลเหลาะแหละเอาจริงจังเข้าตีกรอบ ทำรอบคอบกอบสุขแท้ไม่แพ้เลยนะ ชนะคนตระหนี่ด้วยการให้ ชนะคนโกรธด้วยความไม่โกรธ ชนะคนขี้จิ๊ด้วยการหื้อ ชนะคนเหลวไหลด้วยความจริง จะได้เป๋นมงคลกับตั๋วกับต๋น เฮาต้านตังหลาย ธรรมะประจ๋ำเมื่อค่ำยามคืนของวันพฤหัสบดีนี้ อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท สาธกยกเอาธรรมะเป๋นปฏิภรณ์กับทุกคนทุกท่าน ได้ยินได้ฟังแล้วนำไปเป๋นข้อพินิจพิจารณา ดำเนินชีวิตโดยมีหลักธรรมเป๋นตี้ยึด เป๋นตี้ประพฤติกั๋นไป ต๋ามลำดับโอกาสและเวลา บัณฑิตท่านกล่าวเอาไว้ว่า ชีวิตนี้มีค่าอย่าอยู่เปล่า ทุกค่ำเช้าเฝ้าฝึกจิตเป็นนิจศีล ให้สงบเยือกเย็นเป็นอาจิณ ทำให้ชินเถิดท่านทุกวันไป อายุขัยในมนุษย์นี้น้อยนัก ไม่พลันจักทำดีไว้เท่าไหร่ ก็ต่อม้วยมวยมอนก่อนถึงวัย มัจจุภัยก็ไม่รอให้เป็นต่อรอง เป็นมนุษย์สูงแสนดี สูงสุดแสนดีมีโอกาส มีปัญญาเฉลียวฉลาดกว่าสัตว์ทั้งหลาย ใครประกอบชั่ว มัวเมาไม่น่ามอง ไม่ถูกต้องตามคำพระสัมมา ที่ถูกนั้นท่านให้ไม่ประมาท หาโอกาสทำดีมีคุณค่า ให้สำเร็จลุล่วงดังเจตนา ก่อนชีวาจะลับดับลงไป อนิจจังทุกขังอนัตตา ภาวนาว่ากันทุกวันไว้ ช่วยบำบัดปัดเป่าโรคเมาใจ ใครทำได้ก่อนตายสบายสบาย ก่อนนำรายการจากท่านนั้นไปในค่ำคืนวันนี้ ขออ้างอิงเอาคุณพระแก้วเจ้าทั้งสามประการ มาเป๋นฉัตรแก้วพิดานคำ คลี่มุงบังหื้อบรรดาญาติโยม หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา สิทธิ พุทธัง กิจจัง มะมะ ผู้คนใดมา นะ จารีติ สิทธิ ธัมมัง จิตตัง มะมะ เข้าของไหลมา นะ จารีติ สิทธิ สังฆัง จิตตัง มะมะ เงินทองไหลมา นะ จารีติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร